一、大家、大自家、大家人。二、該、該夠有夠塞、該片、該兜、該位。三、佢。四、厥。五、這。係這隻，毋係該隻。這片、這兜、這位。六、哪兜？ 哪兜係愛鑊忒个？ 七、哪位？你在哪位？八、你。九、𠊎、𠊎个。10、𠊎。11、𠊎自家。莫講你，𠊎自家乜無好食。12、若个、你个。13、自家。在外地做事，愛好好照顧自家。14、大家、大自家。佢對人當惡，大家就盡惱佢。15、大人。大人講个話愛聽。